हेलो अंडी, हेलो ऑल, वेलकम टू पद्मावती ज्वेलर्स। दिस इज पद्मावती अंडी। सो मीलो ना चैनल नी फर्स्ट टाइम गनुक चूस्तुन्नट्लयिते प्लीज सब्सक्राइब चेसुकोंडी। पक्कने उन्न बेल आइकॉन मीरु एक्टिवेट चेसुकुंटे नेनु एप्पुडु वीडियो अपलोड चेसिना मीकु नोटिफिकेशन वस्तुंदी। मीकु एदैना ऐटम नच्चि आर्डर चेयाली अनुकुंटे स्क्रीन षाट तीसुकोनि ना वाट्सएप नंबर की सेंड चेयंडी 8309009675 अंडी। सो अवेलबिलिटी चेक चेसुकुन्न तर्वातने पेमेंट चेयंडी। सेम नंबर की मेरे गूगल पे कानी फोन पे कानी चेयाल्सि उंटुंदी। अंड नो सीओडी अंडी, कैश ऑन डेलिवरी अयिते लेदु, ओनली ऑनलाइन पेमेंटे। अंड पार्सल डिस्पैच चेसाक ट्रैकिंग अनेदि मी व्हाट्सएप नंबर की सेंड चेस्तानु। ओकेना अंडी, क्लियर कदा। सो ई रोज कलेक्शन्स अयिते चाला बागुन्नायंडी। सो वीडियो अयिते कंप्लीट गा वाच चेयंडी, स्किप चेयकुंडा। सो मीकु अप्पुडे प्राइजेस अलागे मेटीरियल डीटेल्स अनेवि क्लियर गा उंटायि। ओके, सो गिव अवे अयिते मन चानल्लो रन अवुतुंदंडी। सो కొత్తగా చూస్తున్న వాళ్ళకైతే గివ్ అవే రూల్స్ మళ్ళీ కూడా రిపీట్ చేస్తున్నాను। నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకొని ఉండాలి, లైక్ చేయాలి, అలాగే షేర్ చేయాలి। అండ్ మీ లైక్ నంబర్ కింద కామెంట్స్ లో మెన్షన్ చేయండి। అండ్ ఎవరీ 7 వీడియోస్ కి నేను గివ్ అవే అనేది తీస్తున్నాను। సో ప్లీజ్ అందరూ కూడా గివ్ అవే లో పార్టిసిపేట్ చేయండి। సో ఈ రోజు కలెక్షన్స్ లో వచ్చేసి మనకి ఫస్ట్ ది బ్యూటిఫుల్ బీడ్స్ మాల అండి, లక్ష్మీ పెండెంట్ తోటి। సో ఇలా వస్తుంది। ఓకే, सो चाला बागुंदंडी, मंची कलरफुल गा उंदी बीड्स तोटी। सो मन की पेंडेंट वच्चेसी प्रीमियम क्वालिटी, मन की मैट गोल्ड लो वस्तुंदंडी। ओके, सेम मन गोल्ड चेंजुकुंटे ए कलर अयिते वस्तुंदो अलागे उंटुंदन्नमाट पेंडेंट अयिते। सो मंची मीडियम साइज लो उंदी पेंडेंट वच्चेसी। सो पिंक अंड ग्रीन कांबिनेशन लो मोत्तम कूडा स्टोन्स इला वच्चायी। सो चाला बागुंदंडी, रियल गा मन गोल्ड लो उन्नट्टु उंटुंदी। सो प्लेन गा मन की अम्मवारु इच्चारु रूपम अनेदी। सो नीट रूपम कूडा। ओके, सो इक्कड वच्चेसि मनकि टू साइड्स लो पिकॉक्स वच्चायि। अंड किंद मोत्तम कूडा इला ड्रॉप शेप लो वच्चेसिंदि, पिंक अंड ग्रीन कांबिनेशन लो। किंद अन्नी कूडा इला पॉल्स वच्चायि। सो अम्मवारिनि अयिते मनकि इला हाइलाइट चेस्तू इला पिंक इला फ्लवर् लागा इच्चारंडि, पिंक स्टोन्स तोटि। चाला बागुंदि इदैते। सो चाला क्यूट गा पेंडेंट अयिते चाला बागुंदि। सो इक्कड मनकि चैन वच्चेसि इक्कड इवि गोल्ड बॉल्स इच्चारु, माइक्रो गोल्ड पॉलिश लो वस्तायंडी इवि। ओकेना, सो नेक्स्ट वच्चेसी बीड्स। सो आल्टरनेट गा मनकि इला बॉल्स इच्चारु। ओके, सो इला वस्तुंदि। अंड हुक् अयिते मीकु इला वस्तुंदि। सो बैक साइड कूडा इला उंटुंदि। ओके, सो वेसुकुंटे मीकु 22 इंचेस वरकु वस्तुंदंडि। इंका मीकु लांग कावालि अनुकुंटे कొంచెం ఎక్స్టెన్షన్ చైన్ అనేది తీసేసుకుంటే ఇంకా లాంగ్ వేసుకోవచ్చు। అండ్ ఈ చైన్ కి మనకి ఇయర్ రింగ్స్ కూడా వచ్చాయండి, ఇయర్ రింగ్స్ కూడా చాలా బాగున్నాయి, క్యూట్ గా। సో ఇలా వస్తాయి లక్ష్మీ అమ్మవారి పెండెంట్ వచ్చేసి మొత్తం మనకి పింక్ స్టోన్స్ తోట వచ్చేసింది। సో కింద మొత్తం గ్రీన్ స్టోన్స్ ఇచ్చారు। ఓకేనా, అండ్ కింద పాల్స్ వచ్చాయి, చాలా బాగున్నాయండి। సేమ్ మనకి గోల్డ్ లో వచ్చే డిజైన్ లానే ఉంది। ఓకే, सो बैक अयिते मीकु इला पुष् बैक्स वस्ताई। सो चिन्न अकेशन्स की फंक्षन्स की अला वेसेसुकोवच्चु। ओके, चाला बागुंटुंदि। अंड प्राइस वच्चेसि ओन्ली 790 रूपीस फ्री शिपिंग। इला स्क्रीन षाट तीसुकोंडि, चाला बेस्ट प्राइस अंडि। अंड नेक्स्ट वच्चेसि ट्री लाइन्स लो ब्लाक बीड्स चेयरंडि लांग। सो चाला मंदि अडिगारंडि इवि रीस्टाक् चेयिंचंडि अनि चेप्पेसि। सो कावालि अनुकुन्न वाळ्ळैते बुक् चेसुकोवच्चु, చాలా లిమిటెడ్ పీసెస్ మాత్రమే ఉన్నాయండి। సో మీకు పెండెంట్ వచ్చేసి ఇలా మైక్రో గోల్డ్ పాలిష్ లో వస్తుంది, లక్ష్మీ అమ్మవారి పెండెంట్ ఇచ్చేసి టు సైడ్స్ మనకి పీకాక్స్ వచ్చాయి సీజెడ్స్ లో, అండ్ మొత్తం కూడా ఇలా తీగలు వచ్చాయి। సో చాలా బాగుందండి పెండెంట్ అనేది। ఓకే, కింద అయితే స్పిన్నర్స్ అనేవి ఇలా హ్యాంగింగ్స్ ఇచ్చారు। సో బ్యాక్ సైడ్ అయితే ఇలా వస్తుంది। అండ్ చైన్ వచ్చేసి మనకి గ్యారెంటీ చైన్ అంటాం కదా, సో అలా ఉంటుంది। మీరు ఎలా యూస్ చేసుకుంటే లైఫ్ టైం అనేది అలా ఉంటుంది ఇది। सो आल्टरनेट गा मनकी इला गोल्ड बीड्स, सॉरी ब्लैक बीड्स इला गोल्ड बॉल्स तोटी कॉम्बिनेशन वस्तुंदी। सेम मनं गोल्ड लो चेंजुकुन्नट्टु उंटुंदी। ओके, सो इला वस्तुंदी थ्री लाइन्स। अंड मनकी नेक वर्क वच्चेसरिकि जस्ट इला वस्तुंदी प्लेन गा। सो फ्रंट कि मात्रमे इला गोल्ड बॉल्स अनेवि एक्कुव हाइलाइट चेशारु। ओके, सो एक्कुव वच्चेसरि। सो वेसुकुन्ना मीकु 24 नुंचि 26 इंचेस लेंथ वस्तुंदंडी। सो ఇది కావాలి అనుకునే వాళ్ళు స్క్రీన్ షాట్ తీసుకోండి। అండ్ ప్రైస్ వచ్చేసి మీకు 690 రూపీస్ ఫ్రీ షిప్పింగ్। అండ్ నెక్స్ట్ వచ్చేసి ప్రీమియం క్వాలిటీ మ్యాట్ గోల్డ్ లో మనకి నెక్ సెట్ అండి।
सो गुत्त पूसल मॉडल सो चेन अयिते इला वस्तुंदि कंप्लीट गा अंड इक्कड वच्चेसी फ्लवर् पैटर्न वच्चेस्तुंदि सो नेक्लेस अनेदि मनकि कोंचेम ब्रॉड गा उंटुंदंडि सो इदोक्कटि वेसुकुन्ना कूडा मंचि हेवी लुक् तोटि उंटुंदि सो इक्कड चेन वच्चेसी मोत्तं फ्लवर् पैटर्न नेक्स्ट पिकॉक सो आल्टर्नेट गा मोत्तं कूडा अलाने वच्चिंदि किंद मोत्तं कूडा इला मैंगोस् वच्चायि सो किंद अन्नि कूडा इला मैंगोस् इस्तू आल्टर्नेट गा पिंक अंड ग्रीन कांबिनेशन लो मनकि केंपु स्टोन्स वच्चायि सो इला वस्तुंदि सो मीकु पिकॉक कूडा डिजाइन चूसेसुकोंडि दीनि पैन कार्विंग अनेदि चाला नीट गा उंदि फिनिशिंग अनेदि ओके सो चाला बागुंटुंदनि मनं रियल गा गोल्ड लो उन्नट्टु उंटुंदि अंड मीरु केंपु स्टोन्स कूडा क्वालिटी चूसेसुकोंडि सो कलर तेलुस्तुंदि कदा मीकु सो मंचि क्वालिटी अन्नमाट सो रियल गा उन्नट्टे उंटुंदि पट्टु सारीस पैन कानी मंचि वेडिंग्स कला वेसुकोवडानिकैते पर्फेक्ट गा उंटुंदंडि सो किंद अन्नी कूडा मनकि इला पॉल्स अयिते इला हेवीगा 4-4 इच्चेसारु ओकेना ఒక్కొక్క రింగ్ కి మనకి 4 పాల్స్ వచ్చాయండి సో మంచి బ్రాడ్ గా హెవీగా ఉంటుంది సో బ్యాక్ సైడ్ అయితే మీకు ఇలా వస్తుంది ఓకే సో వేసుకుంటే లుక్ ఇలా వస్తుంది చాలా బాగుందండి వీటికి ఇయర్ రింగ్స్ కూడా మనకి బుట్టలు వచ్చాయి మంచి హెవీ డిజైన్ లో ఇలా వస్తుంది సో కార్వింగ్ అనేది చాలా నీట్ గా ఉందండి ఇది కూడా फ्लवर् पैटर्न ड्रॉप शेप ओके तीगल चूस सैड की फिनी अने चाल क्लीन का नीट ओके आर्टिफिशियल लुक लेकिन चला बहुत सो मत इक केंपु स्टोन चूस अंड नेक्स्ट वे इक पिकॉक्स वच्चाई तीगल वच्चाई ओके सो किंद पॉल ड्रॉप्स मल्ली सो इवीक टू टू इच्छार सिंगल इवकंटा మంచి మనం వేసుకుంటే చాలా గ్రాండ్ గా ఉంటుంది బ్యాక్ సైడ్ అయితే ఇలా పుష్ బ్యాక్స్ వస్తాయి సో సింపుల్ గా ఒక్క సెట్ వేసుకున్నా చాలా అందంగా హెవీగా ఉంటుంది సో ప్రైస్ వచ్చేసి మీకు 1490 రూపాయస్ ఫ్రీ షిప్పింగ్ ఇలా స్క్రీన్ షాట్ తీసుకోండి అండ్ నెక్స్ట్ ది వచ్చేసి సో ప్రీమియం క్వాలిటీ మ్యాట్ లో ఇలా వస్తుందండి మ్యాట్ అనేది మనకి గోల్డ్ కలర్ కాకుండా కొంచెం డల్ గా వచ్చింది సో మీకు యాంటిక్ లుక్ ఉంటుంది ఇది నెక్ సెట్ మాత్రం యాంటిక్ లుక్ ఉంటుంది అండ్ ఇక్కడ ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది మీకు పెండెంట్ వచ్చేసి ఇలా ఓవల్ షేప్ లో వచ్చేసింది సో గ్రీన్ ఫ్లవర్ ఇచ్చేశారు అండ్ మొత్తం కూడా ఇలా తీగలు వచ్చాయి అన్ని కూడా సీజెట్స్ తోటి హైలైట్ చేశారు అండ్ ఇక్కడ వచ్చేసి మనకి పికాక్ అనేది ఇలా ఓపెన్ చేస్తూ ఉన్నది సో చాలా బాగుందండి పెండెంట్ అయితే సో కింద అన్ని కూడా ఇలా పౌల్ డ్రాప్స్ వచ్చాయి సో బ్యాక్ సైడ్ అయితే ఇలా వస్తుంది సో ఫినిషింగ్ చాలా నీట్ గా ఉండండి ఇవి సో నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ పికాక్ వచ్చేసింది సీజర్స్ లో కింద మనకి ఇలా డ్రాప్ షేప్ లాగా డిజైన్ వచ్చింది నెక్స్ట్ ఫ్లవర్ ప్యాటర్న్ సో కంప్లీట్ గా ఆల్టర్నేట్ గా ఇలానే వస్తుంది సో గ్రీన్ అండ్ పింక్ కాంబినేషన్ లో మనకి చాలా బాగుంటుంది సెట్ మనకి ఎలాంటి సారీస్ పైన డ్రెస్సెస్ పైన లంగోనిస్ పైన అలాంటి వాటిపైతే పర్ఫెక్ట్ గా మ్యాచింగ్ ఉంటుంది సో మిక్స్ స్టోన్ క్వాలిటీ కూడా చూస్తే తెలుస్తుంది షైనింగ్ అనేది ఎలా ఉందో ఓకే సో ఇక్కడ వచ్చేసి మనకి చైన్ లాస్ట్ లో వచ్చేసి ఇలా స్టోన్స్ అనేవి ఇలా ఇచ్చారు ఓకే సింపుల్ గా చైన్ ఇవ్వకుండా కొంచెం మన కిందకి పెట్టుకున్నా కూడా ఇలా స్టోన్స్ అనేవి బాగా కనిపిస్తాయి ఓకే క్లియర్ కదా అండి సో ఇలా వస్తుంది సెట్ మైతే వేసుకుంటే అండ్ దీని ఇయర్ రింగ్స్ కూడా సేమ్ మనకి పెండెంట్ వచ్చేసినట్టు ఇలా వస్తాయి ఓకే సో పికాక్ వచ్చేసింది ప్లేన్ గా నెక్స్ట్ కింద గ్రీన్ ఫ్లవర్ ఇచ్చేసి మొత్తం సీజెట్స్ తోటి ఇక్కడ కూడా మనకి పికాక్ అనేది హైలైట్ చేశారు ఓకే బ్యాక్ అయితే మీకు పుష్ బ్యాక్స్ వస్తాయండి సో వేసుకుంటే ఇలా వస్తుంది బ్యాక్ అయితే నేను చైన్ ఇస్తాను ఎక్స్టెన్షన్ చైన్ సో బ్యూటిఫుల్ సెట్ అండి చాలా బాగుంది సో మల్టీ కలర్ లో ఉంది కాబట్టి ఏదైనా లాంగ్ హారం అలాంటిది వేసేసుకున్నా కూడా పేర్ అప్ చేసుకోవచ్చు అండ్ ప్రైస్ వచ్చేసి మీకు ఓన్లీ 1290 రూపాయస్ ఫ్రీ షిప్పింగ్ ఇలా స్క్రీన్ షాట్ తీసుకోండి అండ్ నెక్స్ట్ వచ్చేసి సో ప్రీమియం క్వాలిటీ మ్యాట్ గోల్డ్ లో అండి సో ఇలా వస్తుంది లాంగ్ ఓకే సో ఇదైతే నేను లాస్ట్ టైం కూడా చూపించానండి మళ్ళీ రీస్టాక్ అయ్యింది సో మంచి రివ్యూ అయితే వచ్చేసింది దీనికి సో కావాలి అనుకునే వాళ్ళు బుక్ చేసుకోవచ్చు అండ్ మళ్ళీ అయితే రీస్టాక్ అయ్యింది
सो नेक्स्ट टाइम अयिते इंका नेनु चेप्पलेनंडि आल्मोस्ट ओक 2 टाइम्स अयिपोयिना रीस्टॉक अयिपोयिना कूडा चाला मंदि अडुगुतुन्नारु इलांटिवि लांग कॉम्बोस कानी मोस्टली इप्पुडु वेडिंग सीजन काबट्टि इलांटिवे प्रिफर चेस्तुन्नारु सो నేను కూడా రీస్టాక్ అంటే 1-2 టైమ్స్ చేయించగలుగుతున్నాను సో కావాలి అనుకునే వాళ్ళు ఫాస్ట్గా బుక్ చేసేసుకోండి సో మీకు చైన్ మొత్తం కూడా మనకి పింక్ అండ్ గ్రీన్ కాంబినేషన్లో చాలా బాగుందండి సేమ్ మనకి రియల్గా గోల్డ్లో చేయించుకుంటే ఎలా వస్తుందో లుక్ అలానే ఉంది ఫినిషింగ్ అయితే చాలా నీట్గా పర్ఫెక్ట్గా ఉంది ఓకేనా సో ఇలా వస్తుంది అండ్ పెండెంట్ వచ్చేసి మీకు ఇలా ఫ్లవర్ ప్యాటర్న్ వచ్చేసి ఇక్కడ 2 సైడ్స్ మనకి పికాక్స్ వచ్చాయి सो किंदी पॉल ड्रॉप्स ओके सो इन मन की पिकॉक्स प्लेन इच्छे अंड मोतम ओवेल शेप मन की ग्रीन अंड पिंक कॉम्बिनेशन इला एमरल्ड स्टोन्स ओके ना सो फिनिशिंग चूसेको साइड ग्रीन पिंक आलमोस्ट इवे चाल बहुत ओके सो पट्टु सारीस पैन चाला बहुत ब्राइड्स यूज चेसुकोवच्चु सो इला वस्तुंदि सो मिक्स स्टोन क्वालिटी चूस्ते तेलिसिपोतुंदि ओके सो इदैते लांग अंडी 24 नुंचि 26 इंचेस वरकु अयिते वस्तुंदि मीकु इंका लांग कावालि अनुकुंटे एक्सटेंशन चैन अयिते इस्तानु ओकेना सो इदैते लांग सेम शॉट लो इला वस्तुंदि ओके सो इक्कड फ्लवर् अनेदि कूडा मनकि ग्रीन तोटि इच्चेसारु అండ్ చాలా బాగుందండి ఓకే ఇలా వస్తుంది సో బ్యాక్ కూడా మీకు ఇలా వస్తుంది సో వేసుకుంటే ఇలా వస్తుందండి వేసుకుంటే మీకు అండ్ దీనికి ఇయర్ రింగ్స్ కూడా మనకి చాలా క్యూట్ గా సింపుల్ గా ఇచ్చేశారు ఓకే ఇలా వస్తుంది అండ్ బ్యాక్ అయితే మీకు ఇలా పుష్ బ్యాక్స్ వస్తాయి సో ఇయర్ రింగ్స్ అండ్ మాంగ్ టిక్క సో మాంగ్ టిక్క కూడా చాలా బాగుంది సో పర్ఫెక్ట్ గా ఉంటుందండి మంచి బ్రైడ్స్ కి అయితే ఓకే సో ఎవరైనా కూడా యూస్ చేసుకోవచ్చు బట్ మంచి మనకి రీజనబుల్ బడ్జెట్ ఫ్రెండ్లీ లో బ్రైడ్స్ కూడా పెట్టేసుకోవచ్చు ఓకేనా సో పెన్ మీకు మాంగ్ టిక్క వచ్చేసి ఇలా వస్తుంది సేమ్ ఇయర్ రింగ్స్ వచ్చేసినట్టు వచ్చేసి ఇక్కడ మొత్తం కూడా సీజెడ్స్ తో ఇచ్చారు సో బ్యాక్ అయితే మీకు ఇలా వస్తుంది ఓకే సో ఓవరాల్ సెట్ అయితే మీకు ఇలా ఉంటుంది ఓకే సో బ్యూటిఫుల్ సెట్ అండి కాస్ట్ వచ్చేసి 3200 రూపాయస్ ఫ్రీ షిప్పింగ్ ఇలా స్క్రీన్ షాట్ తీసుకోండి అండ్ నెక్స్ట్ ది వచ్చేసి సో ఇలా వస్తుంది మనకి పగడాల మాల అండి సో ప్రీమియం క్వాలిటీ మ్యాట్ గోల్డ్ లో వస్తుంది పెండెంట్ అయితే సో మీకు డబుల్ పెండెంట్ వస్తుంది సో కంప్లీట్ గా మనకి ఫ్లవర్ ప్యాటర్న్ వచ్చిందండి ఇందులో ఎలాంటి పికాక్స్ కాని గాడ్స్ కాని లేవండి జస్ట్ ఎ మినిట్ yes ఏమీ లేవండి ఓకే సో జస్ట్ మనకి ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది ఇక్కడ మొత్తం మనకి ఇలా ఫ్లవర్స్ వచ్చేసి తీగల్లాగా వచ్చేసాయి మొత్తం కూడా వైట్ స్టోన్స్ తోటి ఇలా హైలైట్ చేశారు అండ్ కింద అయితే ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది సో అన్ని కూడా ఇలా డ్రాప్ షేప్ లో मन की ग्रीन अंड पिंक वैट कांबिनेशन चाल बहुत सो कॉल्स वो पेंडेंट इला वस्तु सो प्रीमियम क्वालिटी मन की मैट गोल्ड वस्तु अंड बैक साइड वस्तु सो पगड़े मन की मंच क्वालिटी पगड़ी सो टू लाइन वस्तु अंड मिडिल इला गोल्ड बॉल्स इच्छे ओके ना सो इला वस्तु अंड हुक इला वस्तु ओके सो वेसुकुंटे 24 నుంచి 26 ఇంచెస్ లెంగ్త్ వస్తుందండి సో నేను నెక్లెస్ కి మనకి ఎక్స్టెన్షన్ చైన్ ఎలా వస్తుందో సో అలాంటిది ఇస్తాను సో మీరు ఇంకా లాంగ్ అనేది పెట్టేసుకోవచ్చు ఓకేనా సో ఏ ఏజ్ గ్రూప్ వాళ్ళు వేసుకున్నా కూడా బాగుంటుందండి ఇప్పుడైతే పగడాలు చాలా రన్నింగ్ లో ఉంది కదా సో ఎవరైనా కూడా వేసేసుకోవచ్చు సో వీటికి ఇయర్ రింగ్స్ కూడా చాలా అందంగా వచ్చాయండి ఇయర్ రింగ్స్ అయితే సో ఇలా వస్తుంది సో మనకి మల్టీ కలర్ లో ఇలా వచ్చేసింది సో ఇక్కడ చూసేసుకోండి మీరు ఇక్కడ బాల్స్ లాగా ఇచ్చారు కదా సో ఇది మొత్తం కూడా నీట్ గా ఫినిషింగ్ అయితే కార్వింగ్ చాలా బాగుంది అండ్ ఇక్కడ ఫ్లవర్ ప్యాటర్న్ వచ్చేసింది ఇలా వచ్చేసింది సో మనకి టెంపుల్ డిజైన్ లో ఎలా మనకి సెల్ఫ్ డిజైన్ అనేది వస్తుందో సో ఆ టైప్ లో వచ్చేసిందండి చాలా బాగుంది సో ఈ డిజైన్ అనేది మనకి ఎలివేట్ అవుతుంటుంది
సో అందువల్ల లుక్ అనేది బాగుంటుంది ఓకే సో ఇలా వస్తాయి అండ్ బ్యాక్ అయితే మీకు ఇలా పుష్ బ్యాక్స్ వస్తాయి సో బ్యూటిఫుల్ సెట్ అండి సో ప్రైస్ వచ్చేసి మీకు ఓన్లీ 1150 రూపాయస్ ఫ్రీ షిప్పింగ్ ఇలా స్క్రీన్ షాట్ తీసుకోండి సో ఇవండి ఈ రోజు కలెక్షన్స్ హోప్ మీ అందరికీ నచ్చాయి అనుకుంటాను లంచ్ తో ఒక లైక్ ఇవ్వండి అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి షేర్ చేయండి థాంక్యూ అండి థాంక్యూ ఆల్ ఫర్ వాచింగ్ పద్మావతి జ్యువెలర్స్ కీప్ సపోర్టింగ్